นีวิทยุแห่งนี้ 30 นาทีโดยประมาณ ขออนุโมทนาขอบใจ๋ต่อคุณโยมเจ้าหน้าที่สถานีวิทยุทุกท่านทุกคน ตี้อำนวยความสะดวกถ่ายทอดเสียงสดแห่งธรรมะ จากสถานีอื้อแก่ญาติแก่โยมตี้อยู่ตังบ้านตังจองได้ฮับฟังกั๋น ขอบใจ๋ต่อญาติโยมตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ระยะนี้ญาติโยมก็จะออกจากบ้านจากจองไปต่างจังหวัดพ่อง ไปต่างอำเภอต่างวัดต่างวา ไปกระทำบุญตานเตียน จุดปู๋จาพระพุทธพระธรรมพระสงฆ์ในเทศกาลเข้าพรรษา 3 เดือน ท่านทั้งหลาย หันแล้วก็ดีอกดีใจ๋ คุณพิกุล มูลอ้าย บวกคกน้อย คุณจิตรกร เมืองมูล คุณจันจิรา คำวิงวอนนี่ บวกคกน้อย นี่ก็ปากั๋นไปตานหลายวัดหลายวา คุณพงษ์นรินทร์ ใจ๋พรหมมา คุณสมพร ไวยโย นี่ก็ตานตี้หั้นตี้นี่ไปกู้หนกู้แห่ง นอกนั้นก็ยังมีญาติโยมหลายต้านหลายคน ก็เดี๋ยวอาตมาภาพจะนำมากล่าวอนุโมทนาในต๋อนป๋าย ก่อนอื่นนั้นเอามาปู๋จาพระรัตนตรัย ก๋านปู๋จานั้นได้กล่าวไปแล้วว่า นึ่ง อามิสปู๋จา ปู๋จาด้วยดอกไม้ธูปเตียนเหล่านี้เป๋นต้น หรือวัตถุสิ่งของปัจจัยเงินทอง สอง ปฏิปัตติปู๋จา บูชาด้วยก๋านปฏิบัติ แต่บทตี้เฮาจะกล่าวนี้เป๋นก๋านตี้นึกเถิงคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า นี่ถ้าเฮาสวดกั๋น นึกเถิงพระคุณ ความเป๋นมาของพระรัตนตรัย และนำไปเป๋นข้อคิดปฏิบัติก็คือก๋านบูชา อ้าว ต่อไปตั้งใจ๋เน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนะโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นาปิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัจจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ ติจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยนะ ปะนะเปตวานะ สะทะลัง สัมโมทิตวา จะ อะปะทะ ธัมมา วุฏฐาสิกะนะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินะ เตจะ อะปะทะ ติณณัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะ ทานัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตตานัง โอสถัง อุตตมัง วรัง ปะริลาหุปัสสะมานัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆรัตตานัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิโลเก สีลคุโณ สังฆธัมโม โลเก อนุตตโร สัพพะสัตตา อิทัตถายะ ตัง ตวัง กัณหาหิ เทวะเต อัตถิอุณัสสะวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา อิทัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปริวัชเช ราชทันเต อมนุสเสหิ ปาวะเก พยัคเข นาเข วิเส ภูเต อากาละมรเณนะ วา สัพพัสสะมามรณา มุตโต ตะเป ตว กาละมะริตัง ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สทา สุทธาสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อนุภาเวนะ โหตุ เทโว สุขี สทา ลิขิตัง จินติตัง ปูชัง ธารณัง วัจนัง ครุง ปะเรสัง เตสนัง สุตวา ตัสสะ อายุ ปวัตตติ ติ ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถี ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถี ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถี ภวันตุ เต ภวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถี ภวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนนิมิตตัง ยะโตหัง สักกัตโต นัตถิเม อัตถิอุณัสสะวิจโย มนต์อันศักดิ์สิทธิ์ทั้งหลายเหล่านี้ จงดลบันดาลหื้อโรคภัยไข้เจ็บอย่างหนักอย่างแรง กิ๋นยาบ่หาย หมอรักษาบ่หาย ตี้เกิดนอกก๋ายในก๋ายทุกส่วน ขออันตรธานสูญหาย ตี้จะเกิดมีอย่าได้มาใก้มาก๋าย แม่นต๋นข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออก ก็มีใจ๋กลับมามีโชคมีลาภ ปราศจากอุทกภัย วาตภัย อัน คีภัย อุปัตติภัย โจรภัย อย่าได้มาใก้มากาย มีความสุขก๋ายสุขใจ๋ เจริญด้วยสติปัญญา จ๋ำเริญในกิจก๋านงาน ก๋านก๊าก๋านขาย ก๋านงานต่างๆ และอายุ วรรณะ สุขะ พละ ปอนอันเลิศสี่ประก๋าน จงบังเกิดมีแก่ทุกท่านทุกคน กรมอุตุ กรมอุตุได้ประกาศบอกไว้ว่า ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง โยมและอาตมาโชคดีมากๆ หลายๆ ผ่านมาอีกหนึ่งวัน ต้องผ่านต่อไปอีกจ๋นเถิง 120 ขวบเข้าพระวัสสา ตะวานี้กิ๋นข้าวงายแล้วก็อยู่วัด กิ๋นข้าวตอนก็อยู่วัด ตกเย็นก็อยู่วัด พักผ่อนตราบเต้าปัจจุบัน แถวบริเวณหนองตองตะวานี้มีฝนลงเป๋นเม็ดเป๋นเม็ดเล็กน้อย ต๋อนก๋างวันเกือบบ่ฮู้ว่ามีฟ้ามีฝน ญาติโยมต้านผู้ฟัง ตะวาก็มีญาติโยมปากั๋นมาเป๋นหมู่เป๋นคณะ นำเตียนนำโภชนะอาหารมาถวาย เป๋นต้นว่าแม่สุพรรณ ต่อเรือน คุณสิดา จินมารส บ้านเกาะ นะ ตลอดจ๋นแม่ออย อินทยัง นอกนั้นก็ยังมีแม่ฟ้ามุ่ย ถาอ้าย พิษณุ ดาราณรงค์ คุณนิรันดร์ ถาอ้าย คุณมณิษฐ์ ถาอ้าย บุญชนะ กันตาคม ต่างก็มาถวายโภชนะอาหารและลำเตียนปัจจัย เพื่อตานไปหาป้อแปงแม่บัวแก้ว ขอบุญกุศลนี้จุ่งไปรอดเถิงเติงด้วยจิ่ม มาจากบ้านเกาะ แม่สุพรรณ ต่อเรือน แม่สีดา จินมารส และแม่ออย อินทยัง ก็ต้องขอขอบใจ๋เป๋นอย่างมากตี้มีน้ำจิตน้ำใจ๋ ได้ปากั๋นมา คุณวราพร อุปนันท์ อันนี้ก็มากระทำบุญคล้ายอายุ หรือว่าคล้ายวันเกิดของตัวเอง แล้วก็ยังมีคุณวิ ลุงวิ แม่ปอยเนี่ย อันคุณจิงปุ๊ คุณโยเป๋นคนตี้ได้มากิ๋นมาตาน ทำบุญไปหาเน่อ อยู่เย็นเป๋นสุขเน่อ นอกนั้นก็มีผู้ใจ๋บุญหลายต้านหลายคนตี้นำเอาเตียนมาถวาย ต้องขอขอบใจ๋คุณสีดา จิมารส อันนี้เป๋นต้น ตลอดจ๋นญาติโยมต้านตังหลายทุกสารทิศตี้มากิ๋นมาตาน ขอมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกผู้ทุกคนเน่อ ระยะนี้เทศกาลพรรษาใก้มาละนะ ศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย วันนี้จะอู้เป๋นคติเตือนใจ๋สักอย่างนึ่ง น้ำจิตน้ำใจ๋ น้ำมือ น้ำคำหมู่นี้ ตลอดน้ำอันเตี้ยงแต๊แน่นอน ก็ต่างก็มีความหมาย เป๋นคนตี้มีน้ำมือนี่ โอ้ จาวบ้านฮัก ถ้าหากว่าเป๋นครอบครัว สามีก็ฮัก ภรรยาก็ฮัก ขี้ตี๋นขี้มือ เป๋นคนมีความฮู้ความสามารถ ขนาดตี้เรียกว่าปรับตั๋วเข้ากับทุกคนได้ คนอย่างนี้เป๋นคนตี้มีนิสัยนะ เป๋นคนตี้มีนิสัยถืองานเป๋นชีวิตจิตใจ๋ เอาชีวิตเป๋นงาน ทำงานก็เปื้องาน สู้ อด ทน นะ บ่ถอยหลัง เปื้อหยังโยม เปื้อฝ่าฟันความตุ๊กข์หื้อได้ เปื้อต้องก๋านความสุขข้างหน้า กล้าต่อสู้ฝ่าฟันอุปสรรคนานาประก๋าน อุปสรรคจะยิ่งใหญ่ขนาดไหนก็บ่ยอมท้อแท้ สมมุติว่าจะไปทำงานฝนตก แต่งานจ๋ำเป๋นต้องทำ ก็ไปอยู่ บ่ได้อ้างว่าฝนตกหนัก มายาก มาลำบาก บ่มีร่ม บ่มีจ้อง บ่มีนั้นมีนี้ จะมาอ้างอย่างนี้ จะเป๋นคนตี้สู้ต่อก๋านต่องาน และเตรียมพร้อมทุกสิ่งทุกอย่าง เถิงฝนจะตกบ่ตกก็เตรียมพร้อม มีตึงร่มตึงจ้องเนาะ ร่มจ้องก็อันเดียวกั๋น ตุ๊เจ้าว่าหื้อฟังบ่ได้ ฉะนั้นคนตี้เปิ้นมีน้ำจิตน้ำใจ๋น้ำมือในก๋านฮักก๋านฮักงานเนี่ย ญาติโยมจะเป๋นคนจะนี้ แล้วก็เป๋นคนตี้เรียกว่าจ้างทำ เป๋นคนฉลาด ทำก๋านทำงานด้วยมือของตั๋วเอง อย่างบางท่านบางคนเนี่ยทำก๋านแกะสลัก เอาผลไม้เป๋นดอกนั้นดอกนี้เป๋นก็ได้ หรือเอาไม้มาแกะสลักเป๋นดอก เป๋นรูปสัตว์ต่างๆ นานา อย่างหมู่บ้านถวายต้นแก้วเนี่ย บ้านกาดเนี่ย ใจ๊ฝีมือแกะสลักนะ นอกนั้นฝีมือทำอาหารก๋านกิ๋นก็อร็ดอร่อย เป๋นคนตี้จ้างกึ๊ดจ้างทำ บ่ว่าจะงานนั้นจะยากขนาดไหน บ่ยอมท้อแท้ท้อถอย อย่างงานแกะสลักเนี่ย ประดับด้วยมุกกา เครื่องเงินกาเนี่ย ตลอดจ๋นลายต่างๆ นานา ยกตั๋วอย่างลายมัดหมี่เนี่ย ภาพวาดภาพเขียน เป๋นลายตี้ลงรักปิดทองเหล่านี้ ต้องมีความสามารถ ต้องเป๋นคนตี้มีประสบการณ์มา อย่างบางคนนี่แกะสลักพระพุทธรูป ปางนั้นปางนี้ นี่ก็อาศัยว่าเป๋นคนจ้างเยียะ เป๋นคนจ้างทำจ้างกึ๊ด อย่างลงหล่อพระพุทธรูปก็หลายตี้ อย่างวันตี้ 7 เดือนกันยายนเนี่ย ตี้อาตมาจะทำบุญคล้ายวันเกิด ก็จะมีก๋านหล่อพระเจ้าจักรพรรดินาคปรกนะ เป๋นพระประจ๋ำวันเกิดของตุ๊เจ้า ฉะนั้นญาติโยมใฝ่ฟังเกิดวันเสาร์หรือเกิดวันใดก็ต๋าม จะไปร่วมเจิญได้วันตี้ 7 เดือนกันยาตี้จะเถิงข้างหน้านี้ บางคนนะก็เป๋นคนจ้างอู้จ้างจ๋า เรียกว่าวาจ๋านั้นเป๋นศิลปะในก๋านอู้ อู้จ๋าฉลาด มีเหตุมีผลนะ กำอู้มีเนื้อหาสาระ แล้วก็อู้เป๋นอู้จริง ถูกต้องต๋ามทำนองคลองธรรม เป๋นกำอู้ตี้มีสัจจะวาจ๋าตี้เตี้ยงแต๊แน่นอน เฮาอู้ว่าอู้กำใดเป๋นกำนั้น มันจุเฮ้ย อี่นี่นะ อ้ายนี้ก็บ่จุอี่เฮ้ย มันอู้กำใดกำนั้น ก็มีเรื่องเล่าหื้อฟัง เมินละหลายปี๋ละ เมื่ออายุ 40-50 อะ ว่าอั้นก็นอนอยู่ตี้อาคารหอฉัน ญาติโยมต้านตังหลาย เวลานั้นก็รื้อกุฏิ มีคนคนนึ่งเนี่ยเมาเหล้าไปล่องต่องแต่งเข้ามาหา เฮาก็ถามว่า เยียะหยัง ขอยืมตางค์ 20 บาท วันหื้อจะเอามาใซ้ โอ้ เหม็นเหล้าตึง แต่ว่า แต่กะ คนอย่างผมอู้กำใดกำนั้น ก็เลยทดลองดู จกหื้อ 20 บาท ได้สตางค์ 20 บาทไป ตกวันสองวันเอามาคืนละ ต๋ามสัญญาครับตุ๊ลุง ผมเอามาคืนนะ 20 บาท โอ้ ขอบใจ๋เน่อ อู้แต๊มีแต๊ลูกเนี่ย มีสัจจะลูกเนี่ย แล้วผมขอยืมต่อ 20 บาท เอามันยำมันนะเนาะ ตางค์เฮานะ เออ มันยืมต่อไป แล้วนี้เมื่อใดจะมาคืน วันหื้อ หื้อแน่ ตกเถิงก๋ำหนดมันก็มาคืนหื้อ 20 บาทนั่นนะ คืนหื้อเรียบร้อย ขอบใจ๋มันเรียบร้อย ยืมต่อได้ก่อ แหม 20 บาทอะ น่าจะมาหื้อนะ จุนะ อาตมาก็เลยบ่จ้างเยียะได้เนาะ เอา 20 บาทเนี่ยบ่ต้องมาหื้อเน่อ บ่ต้องมาคืนเน่อ ครับผม ยกมือไหว้ครับผม แล้วก็ปิ๊ก มันก็มีสัจจะนะ แล้วมันก็มีกำกึ๊ดและความคิดอ่าน ยืมของเฮามาใจ๊เฮา ใจ๊ไปใจ๊มา จะยืมต่อนั่นนะ ก็เลยยกหื้อมันไปอะ เลยหายแสบเอาไว้ เลยหายแสบ สัจจะวาจา ความจริง ความหยังเนี่ย มันเป๋นสิ่งตี้เฮาจะต้องเจื้อ ถ้าคนขี้จุนี่เจื้อถือบ่ได้ แต่นี่ขนาดขี้เหล้านะ มันยังมีสัจจะของมัน ฉะนั้นญาติโยมจ้างอู้จ้างจ๋า มีวาจาอันศักดิ์สิทธิ์ มีสัจจะ อู้กำใดเป๋นกำนั้น จ้างกึ๊ดจ้างทำ บางคนนี่ก็กึ๊ด กึ๊ด เฮากึ๊ดบ่ได้ แต่เขากึ๊ดได้ เขากึ๊ดลึกกว่าเฮานะ กึ๊ดลึกกว่าเฮา บางครั้งเนี่ย เอาจ๋นแต้มมีปัญหา โอ้ กึ๊ดบ่ออกเนี่ย ก็ไปยากหยังเนี่ย ไอ้เดี๋ยวก็มาอู้เนี่ย อย่างอั้น อย่างอั้น อย่างอั้นก้า อ๋อ อั้นก้า เนี่ย ความฮู้ ความจ้างกึ๊ดของคนมันจะแตกต่างกั๋น อย่าไปประมาทคนอื่นว่าเปิ้นบ่ฮู้ เปิ้นบ่จ้างกึ๊ด อย่าไปถือตั๋วเองคนเดียวว่าหลวกคนเดียว ฮู้คนเดียวบ่ได้ คนจ้างกึ๊ดเนี่ยมันยังมีนัก มันมีนัก ถ้ามันมีโอกาสได้ใจ๊ มันก็ได้ออกมาใจ๊ อันนี้ฝากกับญาติกับโยมลองนำไปกึ๊ดพิจารณาเนาะ เอาละ วันนี้อันว่าเป๋นเวลาพอสมควร และวันนี้เปิ้นจะประชุมคณะสงฆ์จังหวัด เจ้าคณะผู้ปกครอง ตั้งแต่เจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองอำเภอ นะ ตลอดจ๋นเลขานุการทุกระดับ ประชุมกั๋นตี้พุทธมณฑล อำเภอดอยหล่อ จังหวัดเชียงใหม่ บ่ายโมงตรงวันนี้คณะสงฆ์ไปประชุมกั๋นตี้หั้น อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่ ขณะนี้ท่านกำลัง